Hello viewers, আসসালামু আলাইকুম and welcome back to my channel. আমি রেহানা, আপনারার মাঝে আবারও আইলাম আরেকটা daily life blog নিয়া। তো এখন সকালবেলা একটু আটাআটি করার লাগি বারইলাম রাস্তাত। তো আমি, সাবিনা, আদিবা আটিয়ার, ভাবলাম তো একটু আপনারার লগে শেয়ার করি। তো এখানো আছে আমার school, primary school আর কি। তো আমি যে স্কুলো পড়ালেখা করছি আর কি, স্কুলর সামনে আছে ছোট্ট একটা বাংলা। কইতে আপনারার লগে ওটাও শেয়ার করমু। সকালবেলা আটা অইগেলো আর আপনারার লগে একটু শেয়ার করা অইগেলো। তো স্কুল আমার একটু আপনারারে দেখাই। ওটা অইলো আমার প্রাইমারি স্কুল, আমি যে স্কুলো পড়ালেখা করছি। অবশ্যই আমার বাড়ি থাকি বেশি দূর অয় নায়, সাইডেও আর কি, একটু দূর, বেশি নায়। তো এটা অইলো গিয়া প্রাইমারি স্কুল। তো আপনারারে দেখাই প্রাইমারি স্কুলটা, একটু ঘুরাইয়া দেখাইমু। স্কুলর সামনে যাই, ইগেল অইলো পিছন সাইড। ওকে, তো ইখান অইলো গিয়া তো আমার স্কুলর সামনা সাইড আর কি, পিছন সাইড থাকি আপনারারে শুট করছিলাম। তো ইগেল অইলো গিয়া সামনা, অইলো স্কুলর মাঠ, উঠান আর কি, আর স্কুলও। তো ভিউয়ার্স, আমি কোন রাস্তা বায় আইলাম আপনারারে দেখাই, অউ অইলো গিয়া রাস্তা। তো বাপর বাড়ি আরো তো ভিতরে, আপনারা তো জানইন আমার বাপর বাড়ি আর কি। তো অউ সাইডে দিয়া আইয়া অউ অইলো গিয়া স্কুল আর কি, অউ স্কুল পুরান অইগেছে অবশ্যই, অনেক আগর স্কুল তো পুরান অইগেছে। আর ই সাইড অইলো গিয়া ধান খেত, আপনারারে দেখাই। ক্যামেরাত তেমন একটা বাসের না আর কি, নিজ চউখে দেখলে অনেকটাই সুন্দর লাগে। তো আচ্ছা, ওকে, তাইলে আমরা একটু আর কি বাংলার সাইডে যাইমু, ছোট বাংলা শেয়ার করমু। সকালবেলা তো তেমন একটা ক্লিয়ারলি মাততাম পারিয়ার না, একটা মানে আনইজি লাগের, কারণ ফজরর নামাজ শেষে আর কি একটু বেল অইছে, তেমন না। এখন বাজে 6:30 অবশ্যই। তো ভাবলাম একটু বারই আর কি, আটিলামও আমি, একটু আটাআটি করি আর কি, যেদিন ভালা লাগে, তাও প্রতিদিন নায়, ঠিক আছে। তো বাংলার তো সাইডেও আইছি, ছোট্ট বাংলা আর কি, তারপরেও ভালা লাগে। তো ভিউয়ার্স, আমি তো সাইডে প্রায় আইছিও বাংলার। তো ইখান অইলো গিয়া যেত পারা গাছ গাছালি, কইতে আপনারার লগে আওখানতা শেয়ার করিলাই আর কি। তো চারিদিকে ধান খেত, কত সুন্দর লাগে। আর গ্রাম তো, গ্রাম আসলেই সুন্দর অয়, আপনারা তো সবে জানইন। গ্রাম দেখতে খুব ভালা লাগে। আপনারা গ্রামর ভিডিও খুব এনজয় করছইন। আমি গ্রামর যে ভিডিও দেখছিলাম, অনেকটাই ভালোবাসা দিছইন, অনেক ভিউ অইছে আমার আর কি, ভালা লাগছে। কইলাম তে আবারও গ্রামটা শেয়ার করি, ভালা লাগবো। তো পাশে আর কি অইলো গিয়া বাংলা, তো কইতে বাংলাও শেয়ার করমু আপনারার লগে, আমিও আটিলাইলাম আর কি। আর আদিবা তো ওরও তাই লামরা না, আদিবা লামতা না নি? না। হেরান লাগের? বুইয়া আন্টি লইতাম কিলা? আদিবা। কও, আন্টি বালা নি? কও চাই। বালা নি? Aunty. Aunty. Uncle বালা নি? আঙ্কেল বালা নি, আঙ্কেল? ও আঙ্কেল, আমার লাগি মজা লইয়া আও। আঙ্কেল। মজা, কও তে মজা লইয়া। ও, আদিবা ইশারা দিতরা, আঙ্কেল ডাকিয়াও কিয়া। কও, আঙ্কেল মজা লইয়া আও। মজা লইয়া আইও। আমি খাইতাম। আতাম। ও, তো ভিউয়ার্স, এখানে তো বাংলার সাইডে অউ রাস্তা অইলো গিয়া যাওয়ার আর কি। খুব সুন্দর। আর এখানে কাটা তার আর কি দেওয়া আছে। একটু সামনে দিকে আর ঢুকমু, আর আমি তো হেরান অই গেছি, কারণ আটাআটি তেমন একটা এখানে তো আটতাম পারি না, ঠিক আছে। তো বাপর বাড়ি আইলে অইলো কি আটাআটির একটু ইয়ে অয়, ইনো অইলো ঘরর ভিতরে থাকি সব সময়, আর গ্রামো আটা যায় বালাও আর কি। তো সামনে আবার দেখা অইবো, সামনে যাই আমরা। ও পারমু। ও তো আদিবা, আমরা পাখি দেখিয়ার। ওই দেখ বগুড়া। সামিনা, বেশি দূর অয় না নি? শুট করা যায় না। জি আদিবা। জি। বাবা, বই আনতে দে। বই আনতে গো, আমার বই আনতে। খুব ঠান্ডা হয়ে গেছে তোমার গো। ও, চুনু। চুনু, চুনু। কুটু কুটু করে না রে বাবা। আমি তো প্রায় আইলাম আর কি বাংলার সাইডে, ছোটো বাংলা আপনারারে আগেও কইছি, তারপর আপনারারে এরিয়াটা ধরাইমু কতটুকু বড়, আসলে অনেক বড়। এক এক করিয়া শুট করমু, আপনারা অবশ্যই দেখবা। সাইডে আছে ছোটো ছোটো ফুল, বেশি বেশি নাই আর কি, ফুল এখন ফুটছে না। তো আপনারা দেখউক্কা, আমার সকালবেলা তো তেমন একটা বয়স জানে না দিতাম। তুমি ফুল বা ফুল ফুটছে না তেমন। ওই এক সাইড, এক সাইড প্রথমে শুট করলাম আর কি। কিতার যে সুন্দর সুন্দর গাছ, না নি তা? কিতা কিতা? আমি কিন্তু চিনি না। এই সাইডটা বোধহয় আছে। ওই যে, সুন্দর সুন্দর গাছ ওগুলো। তো ভিউয়ার্স, আমরা তো ঢুকি গেছি অবশ্যই বাংলাত। ও দেখউক্কা, ও রাস্তা বায় আর কি আইছি, দুইও সাইডে সুন্দর সুন্দর গাছ আছে, মানে বেশি ফুল ফুটছে না, তবে ও একটা গাছ খুব সুন্দর আর কি। ও ওলান বেশি গাছ আর কি, তো চিনিয়ার না তো ইতা। ও এক গাছও অনেকটাই ফুল ফুটছে, বেশিরভাগ ফুল রাখি দেখবার লাগিয়া আইসলাম, তেমন বেশি ফুল নাই এখানো দেখতাম পারি আর। তো ও দেখা যার যে এক গাছও অনেকটাই ফুল ফুটছে, বালা লাগের দেখতে। জি, জি, বালা নি গো, চাচি? শরীর খারাপ নি? ও, আচ্ছা। ওই আইছি, কই আটি আটি যাইগি, তো দেখিয়াও আইমু। অনেকদিন থাকি আইছি। ও। তারা অত সময় ঘুমায়নি। ঘুমো রইছলা। আধা রাইত ঘুমাইছে। ও। তো ভিউয়ার্স, এখানো বাংলাত আর কি থাকইন, চাচি একজন আর কি থাকইন। তাইন দেখাশোনা করইন বাংলা অবশ্যই। তান বউ লইয়া থাকইন আর কি, মেয়ে আছইন, বউ আছইন ছোট। তো তাইন থাকইন ওখানো আর কি। তো কইরা যে, আমরা কি একটু আগে আইয়া ওখানো উবাইছলাম, কইতরা যে ঘুমো আছলা, খুলতা পারছইন না। তো আমরাও কিছু সময় অপেক্ষা করছি, ঠিক আছে, আটাউটি করিয়া তো আইলাম ফাইনালি এখন ভিতরে আর কি। তো আপনারা এখন বাংলাটা আর কি একটু শেয়ার করার কারণেও আর কি যে তেমন তো বেশি নাইস বা অনেকটাই উন্নত মানর বাংলা তা কইরাম না। বাড়ির সাইডে ছোট বাংলা আর কি, এমনি আমরা যে কোনো সময় আটিয়া, মানে আটিয়া আইতাম পারি ওটাও। তো আস্তে আস্তে এরিয়াটা আর কি আমরা দেখাইমু আপনারারে, ভালা লাগবো। সাবিনা, ভিতরে যাই একটু। তো ভিউয়ার্স, মাত্র সূর্য উঠছে, আপনারা দেখতা পাররা সূর্য মানে উঠের, কারণ এখন 6:30টা থাকি একটু বেশি অইবো টাইম, একটু বেশি নাই। অইলো বাংলার সারা এরিয়াটা আর কি অনেকটাই বড়, অনেক জায়গা নিয়া বাংলা, ভালা লাগে। তো ই সাইড অইলো গিয়া আর কি, অইলো ডাইন সাইড আর কি, আর ও সাইডে আছে বাউ সাইড। এখন ডাইন সাইড আর কি আপনারারে দেখাই, মানে শেয়ার করা অর এখন বর্তমানে। ও ডাইন সাইডটা আর কি আপনারারে দেখাইরাম। ও সাইডে আইও, যাইগি। আইবা করবা, ও বাড়ি করি আইও। তো ভিউয়ার্স, ইখানো অইলো গিয়া, ই তো ডাইন সাইড দেখাইলাম আপনারারে, ইখানো অইলো বাম গালা আর কি, বাংলার। তো এক এক করি আটি আটি আর কি দেখাই। আর ইখানো গাছ গাছালি শুট করতাম পারলাম না তেমন বেশি, কারণ বেশি গাছ থাকলে যেমন আর কি নিচ বাজু গাছর অইলো কি পরিষ্কার, ঠিক আছে, আর উপরে অনেকটাই গিছ গিছ আছে, অইলে ওটা ইয়ে করা যায় না আর কি। তো পরে আমরা বাংলার উপরে উঠমু আর কি, সিঁড়ি দিয়া এমনেও আর কি শুট করমু। আর ভিতরে যাওয়া সম্ভব নায়, কারণ কিলা লাগের গিয়া, আমার ভয় ভয় করে। অনেক জাগা, এই সাইডে দিয়া অনেক বড় আর কি জাগা, অনেক বড় আর কি জাগা নিয়া বাংলা, কেন বাগান আর কি, অইলো গি সব কিছু ফল আছে। সব ফল আছে। তো ভিউয়ার্স, আমরার প্রিয় মেহেন্দি গাছ আপনারার লগে শেয়ার কররাম। ও দেখউক্কা, আমরার প্রিয় মেহেন্দি গাছ, আমরা তো মেয়েরা মেহেন্দি দেখলে খুব ভালা লাগে। তো ওটা অইলো গিয়া মেহেন্দি গাছ, যে বড় দেখিয়ার গাছ, অনেক বাক্কা বড় গাছ। এখন আর ইতা মেহেন্দি বেশি মাখা অয় না, লাগানি অয় না, ঠিক আছে নানি? একটা অইলো গি বড়ই গাছ, ইতা বিলাতি সবগুলা আর কি, অনেকটাই বড়ই বা ফজলি আম, ওগুলাও আর কি ইখানো পাওয়া যায়। তো একটা অইলো গিয়া আর কি, দোতলা সিস্টেম, তো অইলো গি সিঁড়ি দিয়া উঠিয়া যাওয়ার। ওই গো, আরে বাবা, ও ভাই। আরে বাবা, আমি উঠতাম পারি আর না। তুমি পড়ি দিবা, তোমার জ্বর। আমরা উপরে উঠেছি। তো ফাইনালি তো উপরে উঠি গেলাম গি আর কি। অবশ্য ইনো দোতলাত এখানো উপরে আর একটা রুম আছে ছোট, এমনে আর কি বওয়া যায়। আদিবা যাইও না। তো নিচ থাকি শুটটা আমি করলাম আর কি, উপর থাকি নিচ গালা আর কি একটু শুট করি দেখাইলাম আপনারারে। সুন্দর ঘর। তো আপনারা দেখবা, কিলা লাগলো অবশ্যই জানাইবা কমেন্ট বক্সে কমেন্ট করিয়া। আর ফাইনালি আর একটা কথা, আপনারা যারা যারা চ্যানেলো নতুন ভিজিট করছেন অবশ্যই চ্যানেলটা সাবস্ক্রাইব করবা। আর যারা যারা করিলাইছেন সবরে অসংখ্য ধন্যবাদ আর ভালোবাসা। প্রতিদিনের মতো ভিডিও আবার শেয়ার করি দিবা ফ্রেন্ড বন্ধু অকলর লগে। আদিবা, তুমি যাইও না। আদিবা। আস্তে আস্তে যাও। তো ভিউয়ার্স, আমি তো এখন পুরা তিন তালাত আর কি উঠলাম সিঁড়ি দিয়া। অবশ্যই সিঁড়ি অইলো গিয়া আপনারারে একটু দেখাই। ও দেখানি সবচেয়ে দোতলার সিঁড়ি, মানে একতলা থাকি ও দোতলা। ও অইলো দোতলার, ও সিঁড়ি দিয়া অইলো গি ফাইনালি ও তিন তালার আর কি। ইখানো ছোট্ট একটা ঘর, ট্যাঙ্কি একটা আছে, ইখানো ট্যাঙ্কি রাখা, পানির ট্যাঙ্কি আর কি। তো সামনে পানি পড়বায়। ওইখানে পানি নিচে, পানি একটু জমা অই গেছে। আর নিচ থাকি ভিউটা আপনারারে দেখাই এখন। ফাইনালি ভিডিও আর লম্বা করতাম চাইয়ার না, ওখানেও শেষ করলাম আর কি। কারণ আমি তিন তলাত উঠিয়া হেরান অই গেছি লাগের। আর তা আটিয়া আইছি সকালবেলা তো, মর্নিং টাইম আসলে ওলাউ অয়। যে সুন্দর লাগের ফুল এগুন। ইস, সুন্দর লাগে ফুল। আসলে ফুল বেশি মানে শেয়ার করার লাগি আওয়া বা ফল, ফুল ফল, কিন্তু ফল কিচ্ছু পাওয়া দেখিয়ার না। কিছু গাছ হো সাইডে সফরি দেখিয়ার, কারণ সফরি এগুলা শুট করা যার না, দূরই তো আর বেশি জায়গা নিয়া আর কি অইলো গিয়া বাংলা, যার কারণে আমি হি সাইডে দিকে গিয়া আপনারার লগে সফরিগুলা শেয়ার করতাম পারলাম না, সরি। আর ও অইলো গিয়া বাংলা মানে রাস্তা যেটা দিয়ে আমরা আইছি আর কি। ও তো গাছ গাছালির দ্বারা তেমন একটা ইয়ে করা যায় না, চারিদিকে গাছ অইলো গিয়া। ও অইলো গি সব মানে নিচ থাকি ভিউ ধরানি চাইরো সাইড আর কি, আপনারারে এখন দেখাইমু চাইরো সাইড বাজু। দিবা যাইও না, যাইও না। আন্টি গেল তো। ভিউয়ার্স, ফাইনালি তো আমরাও ফোরতলা থাকি আর কি। ছোট্ট একটা ঘর আছে, বাকি ছোট্ট একটা আর কি বওয়ার জাগা আছে, বাকি বাজু অইলো গি ছাদ আর কি। তো ছাদ থাকি এখন আমরা নামি যাইমু আর কি। ফাইনালি এখনো রাখি দিমু, আর বেশি লম্বা করার মানে সম্ভব না, ভিডিও অনেকটাই লম্বা অই যাইবো গিয়া। তো আপনারা সব ভালা থাকবা। আদিবায় আমারে খুব বেশি ডিস্টার্ব করে। আচ্ছা, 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 ওকে, ওকে। ও সাবিনা, সাবিনা, আদিবা পড়ি যাইবো। আইও। আদিবারে ধরো, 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 আমার যে ভয় লাগে। আদিবা ফালাই দিমু। কিতা হইছে? ফালাই দিমু। আমার তো, আসলে আমারে ভয় দেখাইলে আমি ভয় পাইমু, কারণ আমি পাই আদিবা। যাইতা, ইস। আইও। আইও। তোমার ভিডিও করতাম নি। তোমার মাথাত চুল নাই। বইয়া না, বইয়া, বইয়া যাও, মা। ও, শেষ করাইছি। সুন্দর হইছে, খুব সুন্দর হইছে। মাথাত চুল নাই, কাম নাই। তো ভিউয়ার্স, আমরা তো মানে তিনতলা থাকি এখন দুতলাত আইছি। আদিবা পড়বায়? তো এখন আমরা নামিয়ার আর কি দুতলাত। ফাইনালি এখন আর রাখি দিমু ভিডিও, কারণ এখন যাওয়ার সময় অই গেছে, প্রায় যাইমু গিয়া। পুরান অই গেছে ঘর, রং মানে করানি নাই, যতন নাই, যার কারণে কি মানে ওইরকম ঘরর অবস্থা তেমন একটা সুন্দর নাই, চকচকা নাই। তো এমনেও দেখানির লাগি আর কি আওয়া, যেমন আমি তো আটিয়ার নানি, তো কইলাম তে আপনারার লগে শেয়ার করিলে বাংলা সাইডে যাই গিয়া আটি আটি। ঘর থাকি তো বেশি দূর অয় নাই, আমার বাপর ঘর থাকি আর কি, বাপর ঘর থাকি সাইডেও বেশি দূর অয় নাই, ও আটি আওয়া। তো আপনারা সব ভালা থাকবা আর কি, এর বাইরে আর কিচ্ছু নাই। যদি ভালা লাগে কমেন্ট বক্সো কমেন্ট করি জানাইবা। তো গ্রাম যদি ভালা লাগে আরও আমি শেয়ার করমু আপনারার লগে ভিডিও। আর ভালা থাকউক্কা, সুস্থ থাকউক্কা, আমার সঙ্গে থাকউক্কা, আমার ভিডিও শেয়ার দিবা, এমনকি আমারে সাপোর্ট করবা। আল্লাহ হাফিজ, tata, bye bye. ও, দেখ সুন্দর এক গাছ কিতা।